จะถึงฝั่ง ย้ำอีกเทื่อหนึ่งว่า เฮาเกิดมาในโลกนี่ ส่ำแขกมาเยี่ยมโลก คันเจ้าเผลอ เจ้าประมาท เจ้ามัวบ่ใส่ใจในเรื่องที่ถูกต้อง คันกูบ่มักนี่สิบอกดีปานใดกูก็บ่เอา ขาดทุน เสียหายบักหลายแสนเลย เพราะว่าสิ่งที่เฮาผิด เฮาเชื่อผิด เข้าใจผิด เอาไปปฏิบัติผิดนี่ กลายเป็นโทษกับเจ้าของ คุ้มบ่กับการบ่ยอมเข้าใจ คุ้มบ่กับการบ่ตั้งใจเฮ็ดตามคำสอน บ่เข้าหาหลักเดิม พระพุทธเจ้าแท้ๆ สอนจั่งใด เฮาบ่ใส่ใจสิฟัง บ่ใส่ใจสิศึกษา บ่ใส่ใจสิปฏิบัติ เฮากลับกลายเป็นขาดทุน เชื่อผิด เข้าใจผิด ถือผิด เฮากลายเป็นคนขาดทุนเอง กลายเป็นคนย่อยยับเอง